สวัสดีจ้า มื้อนี้สาวเลยมาชวนเพื่อนกินตำปลากุ้งสดจ้ะ สีสันจัดจ้านแซ่บนัวคือเก่าจ้ะ กุ้งสดเฮานอนมาเต็มถาดเลยจ้ะ มื้อนี้ ผักเฮามื้อนี้มีชะอม มะระ ขี้นก ผักบุ้งนาจ้ะ ผักบ่หลาย เพราะว่าในตำปลานี่ผักหลายคักแล้วจ้ะ มาลงมือกินกันเลยจ้ะเพื่อนๆ น้ำลายแตกจ้ะ กินกุ้งก่อนจ้ะ น้ำปลาร้านัวๆ แซ่บๆ นำกันจ้ะ กุ้งหวานๆ เข้ากับมะระขมๆ จ้ะ หน่อไม้จ้ะ มีผักกัญจงลวก ผักกระเฉดจ้ะ ผักกาดดอง ตำปลาเนาะ เน้นผักหลายๆ ขนมจีนเหนียวนุ่มดีจ้ะ ชะอมงามๆ ำหลายขนาดจ้ะมื้อนี้ ล้นถาด ออกกำลังกายมาแฮ่งหิว แฮ่งกินหลายกว่าเก่า โตใหญ่ๆ เลยจ้ะกุ้ง เอฟซีสาวเลยหลายๆ คนถามเข้ามาเนาะว่าสาวเลยกินจั่งใดคือบ่อ้วน เห็นกินหลายเนาะ ออกกำลังกายไปนำเด้อจ้ะเพื่อนๆ กินหลายเฮาก็ออกกำลังกายพร้อม กินผักหลายๆ นำจ้ะ ของทอดก็โดนๆ กินเทื่อนึงเนาะ ม่วนคำใหญ่ๆ ส้มตำสไตล์แขกมีแต่พริก เผ็ดๆ จั่งแซ่บนะจ๊ะ ส้มตำกุ้งสดกุ้งดิบ อิ่มแล้วจ้า เป็นกำลังใจให้สาวเลยด้วยการกดไลค์ กดแชร์ กด Subscribe แล้วอย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อจ้า จะบ่พลาดคลิปใหม่ๆ แซ่บๆ แต่ละมื้อจ้า ขอบคุณหลายๆ จ้า สวัสดีจ้า